పేద విద్యార్థులను దృష్టిలో పెట్టుకుని వారికి మంచి వసతులు కల్పించాలనే సంకల్పంతో మై హోమ్ గ్రూప్ సంస్థ నూతన స్కూల్ భవనాన్ని నిర్మించి విద్యార్థులకు బహుమతిగా ఇవ్వనుంది. ఖుషి ఫౌండేషన్తో చేతులు కలిపి ఆధునిక హంగులతో నిర్మించిన ఈ స్కూల్ ప్రారంభోత్సవానికి రెడీ అవుతుంది. రంగారెడ్డి జిల్లా శంషాబాద్ మండలం ముచింతల్ గ్రామంలో ప్రభుత్వ నూతన పాఠశాల భవనాన్ని నిర్మించి విద్యార్థులకు బహుమతిగా అందించేందుకు హంగు ఆర్భాటాలతో ముస్తాబైంది. దీనిని టీమిండియా మాజీ క్రికెటర్ కపిల్ దేవ్ చేతుల మీదుగా ప్రారంభించేందుకు మై హోమ్ గ్రూప్స్ ఖుషి ఫౌండేషన్ సంస్థ ఘనంగా ఏర్పాట్లు చేస్తుంది. ఫౌండేషన్ ఎన్జీఓ కోఆర్డినేటర్ మాన్సమ్ మాట్లాడుతూ, ముచ్చింతల్ గ్రామంలో ప్రభుత్వ పాఠశాల పూర్తిగా శిథిలావస్థకు చేరుకుంది. ఈ తరుణంలో మై హోమ్ గ్రూప్ సంస్థతో తాము కలిసి నూతన పాఠశాల భవనాన్ని నిర్మించింది. ఇప్పుడు విద్యార్థులకు ఈ భవనంలో అన్ని సౌకర్యాలు సమకూర్చారు. విద్యార్థులు నేర్చుకునేందుకు అన్ని రకాల వసతులతో కంప్యూటర్ ల్యాబ్ను కూడా ఏర్పాటు చేశాం. ఇప్పుడు గ్రామంలో స్కూల్ భవనాన్ని చూసి అనేక మంది విద్యార్థులు అడ్మిషన్లు తీసుకునేందుకు ఉత్సాహం చూపిస్తున్నారు. మై హోమ్ గ్రూప్ సంస్థకు స్థానికులు ఎంతో కృతజ్ఞత భావంతో ధన్యవాదాలు తెలుపుతున్నారని చెప్పుకొచ్చారు. నమస్కార్, గుడ్ మార్నింగ్. దిస్ ఇస్ ద ఫస్ట్ టైం ఐ ఫీల్ ఐ షుడ్ నో యువర్ లాంగ్వేజ్. ఐ యామ్ సో సారీ. బహుత్ అచ్చా లగ్తా అగర్ ముఝే ఆప్కీ లాంగ్వేజ్ భీ బోల్ పాతా. ఐ యామ్ నాట్ సో ఇంటెలిజెంట్. ఐ యామ్ సో సారీ అబౌట్ దాట్. So I will try to speak in English and Hindi mix. Mr. Rao, you, your team, all the people sitting on dais, thank you very much for giving us the opportunity to Khushi. Is the organization which we look after. Chote chote bachcho ko padhane ki koshish karte hain. Aur agar hum apne future ki baat kare, Hindustan ke future ki baat kare, జబ్ యే నన్నే మన్నే బచ్చే పడకర్ బడే హోంగే తో హమారా దేశ్ ఔర్ బడా హోగా. ఔర్ హమ్ చాహతే హై, ఖుషి ఆర్గనైజేషన్ చాహతీ హై కి కోయి భీ బచ్చా ఐసా నా హో జో పడా లిఖా నా హో. ఔర్ ఉస్కే లియే మిస్టర్ రావ్, ఆప్కీ టీమ్ నే ఇత్నీ హమారీ మదద్ కీ ఔర్ ఆప్నే యే స్కూల్ బనాయా హై. సమ్ టైమ్ గివింగ్ బ్యాక్ టు ద సొసైటీ ఇస్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్. ఇఫ్ we make something, we have money and we can give back to the society, I think this is the best thing we can do. apne liye to hum bahut kuch karte hain, kya hum dusron ke liye kar sakte hain? agar aap mein wo himmat hai, shamta hai, to bahut acha lagta hai. we will try our best from our organization to make sure we won't let down anybody and give education to the maximum people. Since morning I'm here, since 9 o'clock, what a great experience I have. I wish I can travel to my entire country and see that. The people who've given me so much love and affection, I have no words. There is no word in the dictionary one can say how to say thanks to you people. You love me, given me love. But more than that, giving me love is not important. Give love to these young kids. Love them. I think they are the most beautiful creatures, most beautiful kids we have. They were dancing and we didn't let them finish the dance also. We stopped. I apologize for that and I will come back again to spend more time here. This is my village now. I feel wherever we go, we feel that become our village. Once again, thank you very much, you, to your entire team and to the people who are local people, are more important than anybody else. We come once in a while, but you live here. Just keep that much love and affection for these kids. They are wonderful. Hindustan aisi jagah par pahunch gaya hai ki aaj hum naaz kar sakte hain. We can feel proud about that. Who knows kal yahin se koi uthke prime minister bane, chief minister bane aur bade bade position mein Hindustan ke aaye. Kyunki education hogi to aap har jagah pahunch sakte hain.
मैं अपनी तरफ से, अपनी ऑर्गेनाइजेशन की तरफ से, खुशी की तरफ से आप सबको धन्यवाद कहना चाहता हूँ. आई वॉन्ट टू से gratitude, thank you very much. You've taken so much effort and come in such a big number. And this is my village. Love you all. Thank you very much. తమ గ్రామంలో పేద విద్యార్థులకు ప్రభుత్వం పాఠశాల నూతన భవనాన్ని నిర్మించి ఇవ్వడం చాలా సంతోషంగా భావిస్తున్నామని గ్రామ సర్పంచ్ సుజాత చంద్రయ్య తెలియజేశారు. గ్రామంలో నూతన ప్రభుత్వ పాఠశాల భవనం నిర్మించడం మై హోమ్ గ్రూప్ సంస్థకు కృతజ్ఞతలు తెలిపారాయన. మరోవైపు ప్రారంభానికి సిద్ధంగా ఉన్న నూతన పాఠశాల భవనానికి చూసిన విద్యార్థులు సంతోషం వ్యక్తం చేశారు. ఎప్పుడెప్పుడు నూతన భవనంలో చదువుకుంటామని ఎదురు చూస్తున్నామన్నారు విద్యార్థులు. తమను దృష్టిలో పెట్టుకుని పాఠశాల భవనం నిర్మించి ఇవ్వడం మై హోమ్ సంస్థకు ధన్యవాదాలు తెలిపారు స్టూడెంట్స్. మన గ్రామ సర్పంచ్ మెంబర్స్, కృషి టీం, మంచిదల్ స్కూల్ టీం, గవర్నమెంట్ ఆఫీషియల్స్, గ్రామ ప్రజలకు అందరికీ నా నమస్కారాలు. వాళ్ళ చాలా సంతోషంగా ఉన్నది. కపిల్ దేవ్ గారితో మనం మన స్కూల్ ఇనాగరేషన్ చేసుకోవడం, వారు చాలా పెద్ద ఇన్స్పిరేషన్ పిల్లలకందరికీ కూడా, ఇక్కడ చదువుకోయే పిల్లలకందరూ కూడా చాలా సంతోషం. మన పిల్లలు కూడా అందరూ కపిల్ దేవ్ గారు ఒక స్టార్గా, వరల్డ్లో స్టార్గా పెరిగారు. మన ఇక్కడ చదువుకునే పిల్లలు కూడా ప్రతి ఒక్క పిల్లలు ఒక సూపర్ స్టార్స్గా ఇంకొచ్చి ఎదిగి ప్రపంచ లెవెల్లో రావాలని కోరుకుంటున్నా. తర్వాత ఈ స్కూల్ సమాజానికి కావాల్సింది ముఖ్యంగా వైద్యము, విద్య. సో చైర్మన్ గారు డాక్టర్ రామేశ్వరరావు గారు సమాజానికి సేవ చేయాలన్న ఉద్దేశంతోన ఇక్కడ ముచ్చింతల గ్రామంలో ఈ స్కూళ్ళు కట్టేయడం జరిగింది. గ్రామ ప్రజలకు సేవ చేయాలని సొసైటీ నుంచి మై హోమ్ గ్రూప్ ఎంతో వస్తుంది కాబట్టి కంపెనీ నుంచి సొసైటీకి కూడా చేయాలన్న బాధ్యతతోన ఈ నిర్ణయాన్ని తీసుకొని ముచ్చింతల గ్రామంలో ఈ స్కూల్ కట్టేయడం జరిగింది. సొసైటీకి కావాల్సింది ముఖ్యంగా విద్య, వైద్యము ముఖ్యమైన విషయాలు. ఈ రెండులో మన చైర్మన్ గారు ఇక్కడ ముచ్చింతల గ్రామంలోనే వైద్య జిమ్స్ కాలేజ్ అండ్ హాస్పిటల్ కట్టేయడం జరిగింది. వైద్య సదుపాయాలు అందరికి కూడా అందుబాటులో ఉన్నాయి. విద్యను కూడా చేయాలనే ఉద్దేశంగా మేము మాకు ఇనిషియేషన్ ఇస్తే ఇక్కడ కట్టేయడం జరిగింది. సమాజంలో ఇవి ఎంతో కావాల్సిన విద్యా వైద్యం కాబట్టి వీటిని ధనికులు ఎవరున్నా సమాజానికి ఈ విద్యారంగంలో, వైద్య రంగంలో కంపెనీస్ నుంచి సేవ చేసి ఇలాంటి కపిల్ దేవ్ గారు లాంటి కృషి ట్రస్ట్ వాళ్ళకి ఇస్తే వాళ్ళే నడుపుతారు. కాబట్టి డబ్బున్న వాళ్ళు ఈ గ్రామాల్లో వారి వారి సేవలను అందిస్తే చాలా బాగుంటుంది. గ్రామ ఒక గవర్నమెంటే కాకుండా ఇలా ప్రైవేట్ కంపెనీస్ కూడా సహకారం అందిస్తే బాగుంటుంది. మన ముఖ్యమంత్రి గారు రేవంత్ రెడ్డి గారు కూడా చాలా స్కీమ్స్ ప్రజల కొరకు అనౌన్స్ చేశారు. అలాగే విద్యారంగానికి, వైద్య రంగానికి కూడా వారి సేవలు ఎక్కువ ఇస్తే బాగుంటుందని కోరుకుంటున్నా. ఇక్కడ విచ్చేసిన ప్రెస్ మిత్రులందరికీ, గ్రామ ప్రజలకు అందరికీ నా నమస్కారం. జై శ్రీ.